བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 프뉴마 연구소가 달라이 라마 승하에게 명예 박사 학위를 수여했습니다. 티베트 중앙정부가 티베트 망명정부 2026년, 2027년 예산안 검토 및 확정했습니다. 인도 국회의원 라지브 바르드와지 대표단을 이끌고 티베트 망명의회를 방문했습니다. 제네바 티베트 사무소가 이탈리아와 슬로베니아에서 티베트 옹호 활동을 강화했습니다. 일본 티베트 사무소 대표가 일본 의원 티베트 지원 그룹 의장 및 사무총장을 면담했습니다. 1월 10일 달라이 라마 승하께서는 프뉴마 연구소 설립자이자 소장인 후안 루이스 나우파리가 이끄는 프뉴마 연구소 대표단으로부터 명예 박사 학위를 수여받았습니다. དགའ་ལྡན་ཤར་རྩེ་དང་མཉམ་དུ་འབྲེལ་བ་ཡག་པོ་ཡོད་རེད་ཁོང་ཚོས། ཁོང་ཚོས་ད་ལྟ་ཚོགས་པ་ཕྱོགས་ནས་ནི་རྒྱལ་བ་རིན་པོ་ཆེ་ལ་ད་རེས་ཁོང་ཚོས་Doctor Honoris Causa དེ་ཌི་གི་རི་དེ་ཡར་ཕུལ་ཡ་ཡིན་རྒྱལ་བ་རིན་པོ་ཆེ་ལ། Thank you. Thank you very much. 1월 14일 제14대 달라이 라마 승하께서는 인도 남부 몽골 위치한 대봉사원에서 국제 겔룩파 협회가 주최한 나가르주나의 중관 논리 논집과 마이트레야 나타의 네 가지 논서에 대한 수학 승려들의 토론 발표에 참석했습니다. 토론 발표에는 제105대 간덴 치바 제존 롭상 돌제 팔상포, 꺅제 링 촉주 린포체를 비롯하여 대봉, 간덴, 세라, 타시룸보, 라토의 사원 등 826명의 학생들이 승하와 함께했습니다. 지난 한 주간 승하께서는 인도, 네팔, 부탄에서 온 2200명 이상의 티베트인들과 신도들을 접견하셨습니다. Buddha himself, Indian. So we are follower of Buddha Dharma, Buddha Dharma. So we are student of Indian. ཨོཾ་ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ཤེས་ཀྱི། ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ལབ་ད། ཨོཾ་ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ལབ། སྐད་ཆེན་པོ་ལབ། ཨོཾ་ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ཨོཾ་ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ཨོཾ་ཨ་ར་པ་ཙ་ན་དྷཱིཿ་ཨ་ར་པ་ཙ་བགྲང་ཡ་དེ་རྗེ་བཙུན་འཇམ་དཔལ་དབྱངས་ཀྱི་གཟུངས་སྔགས་རེད། རྗེ་བཙུན་འཇམ་དཔལ་དབྱངས་དཔེ་ཤེས་རབ་ཀྱི་ལྷ། དཔེ་རིག་པ་གསལ་པོ་ཡོང་ཡ། ཁ་བདེ་པོ་ཡོང་ཡ། ང་ཆ་བཞག་ན་རྗེ་བཙུན་འཇམ་དཔལ་དབྱངས་ཀྱི་གཟུངས་སྔགས་དེ་ཉིན་ལྟར་རེ་བགྲང་བསྡད་དགོས་རེད། ཤེས་སོང་ང་། ཀླད་པ་དེ་གསལ་པོ་ཞེ་པོ་ཆགས་ཡོང་གི། 1월 14일 제16대 가샥 티베트 망명정부 각 부서 및 사무소의 2026년, 2027년 회계 연도 예산안을 검토하고 확정했습니다. 가샥이 확정한 예산안은 티베트 망명의회에 제출되어 심사를 받게 됩니다. 3월에 열리는 예산 회기에서 제출된 예산안은 논의하고 승인할 예정입니다. 예산안에는 티베트 망명정부 전체 부서, 사무소 및 자치기관의 수입과 지출이 포함되어 있습니다. 티베트 종교 및 문화 보존, 망명 복지 및 재정착, 교육 및 장학금, 민주주의 증진, 기업가 정신 및 여성 역량 강화, 의료 서비스 등을 다루고 있습니다. 1월 12일 켄포 소남 텐펠 의장과 돌마 체링 데캉 부의장이 이끄는 티베트 망명의회 상임위원회는 라지브 바르드와지 인도 하원 의원과 대표단을 의회에서 맞이했습니다. 면담에서 켄포 소남 텐펠 의장은 라지브 바르드와지 의원과 40명 이상의 인도 의원들과의 만남을 포함하여 최근 델리에서 진행한 티베트 옹호 활동에 대해 설명했습니다. 소남 템펠 의장과 돌마 체링 대강 부의장은 티베트 문제에 대한 인도의 오랜 지지에 감사를 표하며 특히 히마찰 프라데시 주 정부와 주민들에게 특별한 감사를 전했습니다. 그들은 또한 국가 안보, 환경 보호, 문화 유산 측면에서 티베트가 인도에 가지는 중요성을 강조했습니다. 라지브 브라드와지의 의원 달라이라마 성화께서는 자신의 지역에서 거주하시고 티베트 망명 정부가 다람살라에 있는 것을 행운으로 여긴다고 말하며 티베트 문제에 대한 지속적인 지지를 약속했습니다. 1월 14일 틴리 추키 제네바 티베트 사무소 대표는 유럽 중국 연락관 상기겹과 함께 불차노에서 불차노 남티롤 자치주 주지사인 아르노 콤포초 대통령을 만났습니다. 추키 대표는 티베트인에 대한 중국의 증가하는 공격 사례를 제시하고 지지를 호소했습니다. 콤파초 대통령은 지속적인 지지를 약속했습니다. 틴리 추키 대표는 유엔 옹호 담당관 분석 도별과 함께 슬로베니아를 방문하여 정치인, 정부 관리, 대학생들과 의미 있는 대화를 나눴습니다. 이러한 회의에서 틴리 추키 대표는 제14대 달라이라마 성화의 환생 문제에 대한 간섭을 포함한 중국의 종교 활동 통제 강화, 티베트 목초지 채굴, 대형 수력 발전 댐 건설, 언어 중국화, 중국의 식민지식 기숙학교 등 티베트의 정체성을 말살 시도를 반영하는 사례들을 부각시켰습니다. 회의의 일환으로 틴리 추키 대표는 루블나 대학교에서 달라이라마 성화의 네 가지 주요 헌신에 대해 공개 강연을 진행했으며 대학생들과 교수진이 참석했습니다. 일본 티베트 사무소의 체왕 겔포 아리아 박사는 일본 의회 티베트 지지 그룹의 의장 마야타니 에리코와 사무총장 야마다 히로시를 그들의 사무실에서 만났습니다. 대표는 티베트 동부 자추카 향에서 최근 발생한 티베트인의 대량 체포 포함한 티베트 내 악화되고 있는 인권 상황에 대해 의원들에게 보고하고 티베트 행동연구소가 발간한 중국 식민지식 기숙학교에 관한 최신 보고서의 일본어 번역본을 전달했습니다. 일본 의원들은 지속적인 지지를 약속했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.